비 오는 날 모닥불 피는 방법입니다. 지금 설치를 했고요. 이렇게 모닥불을 피웠고, 자, 여기서 이렇게 삼겹살을 굽겠습니다. 비가 이렇게 멋있게 오고 있죠. 아, 이게 풍요로운 백수의 시골집 일상입니다. 시골집? 야, 한 말씀 해보세요. 얘야, 한 말씀 해보세요. 한 말씀 하세요. 뭐요? 아무 말. 기분 좋아요? 네. 뭐가 제일 좋아요? 할 말이 없군요. 말을 해. 시골에서 어때? 안녕하십니까? 자, 자, 사랑합니다. 시작.